పండగలు వస్తున్నాయి, ఇత్తడి వస్తువుల్ని రాగి వస్తువుల్ని తోముకోవాలనుకుంటున్నారా? అయితే నేను చెప్పే టిప్ అస్సలు మిస్ అవ్వద్దు. జస్ట్ 5 నిమిషాల్లో ఎంత జిడ్డు పట్టిపోయినా కూడా ఇలా వదిలేస్తాయి. ఒక గిన్నె తీసుకొని గోధుమ పిండి 2 స్పూన్లు, పసుపు, నిమ్మరసం, అవసరపడితే కొంచెం వాటర్, సాల్ట్ యాడ్ చేసుకొని ఇలా క్రీమ్ లాగా తయారు చేసేసుకోండి. ఇంకా మన రాగి వస్తువుల పైన, ఇత్తడి వస్తువుల పైన ఆ క్రీమ్ వేసేసుకొని నిమ్మ తొక్కుతో కానీ స్క్రబ్బర్తో కానీ జస్ట్ 2 నిమిషాలు రబ్ చేసుకుంటే చాలండి. ఎంత జిడ్డు పట్టిపోయినా కూడా ఇలా వదిలేస్తాయి, తల మెరిసిపోతాయి. ఖచ్చితంగా ట్రై చేయండి. మీకు ఎలా వచ్చాయి అనేది ఖచ్చితంగా కమెంట్ చేయండి. ఇప్పుడు వచ్చే ఆర్టిఫిషియల్ పౌడర్స్ వల్ల ఇత్తడి వస్తువులకి, రాగి వస్తువులకి ఉండే సహజత్వం అంతా పోయి బ్లాక్గా తయారైపోతున్నాయండి. అలా కాకుండా ఇలా ఇంట్లో ఉండే వాటితో ట్రై చేయండి, చాలా యూస్ఫుల్గా ఉంటుంది. మీకు ఈ టిప్ యూస్ఫుల్ అయ్యింటే సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి. సీ యూ టుమారో.